ఫ్యాక్ట్ నెంబర్ 1. ప్రీవియస్ వీడియోలో చెప్పినట్టు నైట్లో థాట్స్ ఎందుకు ఎక్కువగా వస్తాయి? ఎందుకంటే నైట్ టైంలో డిస్ట్రాక్షన్స్ తక్కువగా ఉంటాయి. అందుకే మన బ్రెయిన్ థాట్స్ని ఎక్కువగా నోటీస్ చేస్తుంది. అందుకే నైట్ టైంలో థాట్స్ ఎక్కువగా వస్తాయి. ఫ్యాక్ట్ నెంబర్ 2. మనకి హికప్స్ ఎందుకు వస్తాయి? బ్రీతింగ్ మజిల్ సడన్గా కాంట్రాక్ట్ అయినప్పుడు ఇలా జరుగుతుంది. కొద్దిసేపటి తర్వాత అది ఆటోమేటిక్గా మారుతుంది. అందుకే మనకి ఎక్కిళ్ళు వస్తాయి. ఫ్యాక్ట్ నెంబర్ 3. ఎప్పుడైనా ఆలోచించారా? అలారం మోగే టైంకి కొంచెం ముందు మనం లేస్తాం. ఎందుకంటే మన బాడీ ఎక్స్పెక్టెడ్ టైంని గుర్తుపెట్టుకొని మన బాడీని అలా ప్రిపేర్ చేస్తుంది. అందుకే మనం అలారం కంటే కొంచెం ముందే లెగుస్తాం. మనం ఒక రూమ్లోకి వెళ్ళినప్పుడు ఎందుకు వచ్చామో ఎందుకు మర్చిపోతాం? తెలుసుకోవాలంటే సబ్స్క్రైబ్ చేసి నెక్స్ట్ వీడియో మిస్ అవ్వకండి. థ్యాంక్స్ ఫర్ వాచింగ్. ప్లీజ్ సబ్స్క్రైబ్.